హలో ఎవ్రీవన్, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? ఈరోజు ఈ వీడియోలో నేను నా ఫ్రిడ్జ్ని ఎలా ఆర్గనైజ్ చేసుకున్నానో మీ అందరికీ చూపించబోతున్నాను. అదేవిధంగా నాకు తెలిసిన కొన్ని టిప్స్ని కూడా మీ అందరితోనే షేర్ చేయబోతున్నాను. ఏమాత్రం ఆలస్యం చేయకుండా వీడియోని అయితే స్టార్ట్ చేసేద్దాం. ముందుగా నా ఫ్రిడ్జ్ అయితే ఇలా ఉంటుందండి. ఇదైతే సింగిల్ డోర్ ఫ్రిడ్జే. ఇది తీసుకొని ఆల్మోస్ట్ 5 ఇయర్స్ పైనే అవుతుంది. ఫ్రిడ్జ్ని క్లీన్ చేసేటప్పుడు ఎప్పుడైనా సరే ముందుగా నేను స్విచ్ని అయితే ఆఫ్ చేస్తాను. కాలిన్తో ఫ్రిడ్జ్ బయట డోర్ని అయితే క్లీన్ చేస్తాను. నేను ఈ విధంగా 2 వారాలకు ఒకసారి అయితే క్లీన్ చేసుకుంటాను. ముందుగా ఫ్రిడ్జ్ డోర్ని నేను ఏ విధంగా సర్దుకున్నానో చూపించబోతున్నాను. ముందుగా ఫ్రిడ్జ్ డోర్లో లాస్ట్ షెల్ఫ్ నుంచి అయితే నేను స్టార్ట్ చేయబోతున్నాను. షెల్ఫ్లో ఉన్న వస్తువులన్నీ తీసి క్లాత్తో క్లీన్ చేసిన తర్వాత అడుగున నేను ఈ విధంగా టిష్యూస్ అయితే వేస్తాను. మార్కెట్ నుంచి తెచ్చిన వెజిటేబుల్స్ని ఒకసారి వాటర్తో క్లీన్ చేస్తాను. తడి మొత్తం ఆరిన తర్వాత ఈ విధంగా వెజిటేబుల్ బ్యాగ్లో వేసి స్టోర్ చేసుకుంటాను. ఈ విధంగా వెజిటేబుల్స్ అన్నింటినీ కూడా ఆఖరి షెల్ఫ్లో పెట్టుకుంటాను. ఈ విధంగా సెకండ్ షెల్ఫ్ని కూడా నేను ఒకసారి క్లాత్తో తుడిచి ఇదే విధంగా టిష్యూస్ని అయితే వేస్తాను. ఇక్కడ నా దగ్గర ఉన్న పీనట్ బటర్ మరియు చిల్లీ సాస్ని పెట్టుకుంటాను. నేను నెయ్యిని కూడా ఫ్రిడ్జ్లోనే స్టోర్ చేసుకుంటాను. దీనికోసం నెయ్యి సీసాపై ఇలాంటి ఒక టిష్యూని పెట్టి దాన్ని మూతతో కవర్ చేసి ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటాను. దీన్ని సెకండ్ షెల్ఫ్లో పెట్టుకుంటాను. బయట నుంచి తీసుకొచ్చిన బిస్కెట్స్ని ఇలా కవర్ తీసేసి విడివిడిగా పెట్టుకుంటాను. ఇదే విధంగా చిక్కీ బైట్ అయిపోయిన తర్వాత బాక్స్ని పాడేయకుండా పైన ఉన్న ఇలాంటి కవర్ తీసేసి నా దగ్గర ఉన్న మిగిలిన డేట్స్ మరియు బిస్కెట్స్ని ఈ బాక్స్లో అయితే స్టోర్ చేసుకుంటాను. బాక్స్ని ఫ్రిడ్జ్ సెకండ్ షెల్ఫ్లో పెట్టుకుంటాను. మిగిలి ఉన్న బిస్కెట్స్ కవర్ తీసేసాను కదా, అవి కూడా ఇక్కడే స్టోర్ చేసుకుంటాను. ఇక దీని పై షెల్ఫ్లో వచ్చేసి నాకు 2 ఎగ్స్ ట్రేలు ఇచ్చాడు. దీంట్లో నేను ఒక దాంట్లో నిమ్మకాయలు వేసుకుంటాను, మరొక దాంట్లో ఎగ్స్ని పెట్టుకుంటాను. నేను ఎగ్స్ని ఒకేసారి అయితే తెచ్చుకోను, నాకు కావాల్సినవి మాత్రమే తెచ్చుకుంటాను. అదే సాంబార్ పౌడర్ని యూస్ చేసిన తర్వాత ఈ విధంగా చుట్టి ఒక బాక్స్లో స్టోర్ చేసుకుంటాను. దీన్ని ఫ్రిడ్జ్ పై షెల్ఫ్లో ఒక కార్నర్లో పెట్టుకుంటాను. దీని పక్కనే వేరొక స్నాక్ బాక్స్ ఉంది, చిక్కీ బైట్స్, అది పెట్టుకుంటాను. ఇక దీని పక్కనే మా పాప మెడిసిన్ పెడతాను. అదేవిధంగా నా దగ్గర ఉన్న మయోనైస్ మరియు హార్లిక్స్, నా దగ్గర ఉన్న కాఫీ పొడిని అయితే పెట్టుకుంటాను. చూసారు కదా, ఫ్రిడ్జ్ డోర్ని అయితే నేను ఈ విధంగా ఆర్గనైజ్ చేసుకున్నాను. ఇక లోపలి షెల్ఫ్ని అయితే ఎలా ఆర్గనైజ్ చేసుకున్నాను ఇప్పుడు చూపిస్తాను. నేను వెజిటేబుల్ ట్రేలో చింతపండుని పెట్టుకున్నాను. దీనివల్ల చింతపండు పాడవకుండా ఎక్కువ కాలం నిల్వ ఉంటుంది. ఈ విధంగా క్లాత్తో క్లీన్ చేసిన తర్వాత షీట్ని అయితే వేస్తాను. ఈ షీట్ని నేను 10-15 రోజులకు ఒకసారి మారుస్తూ ఉంటాను. ఇక్కడ ఒక చిన్న టిప్, మీరు ఫ్రిడ్జ్లో ఫ్రూట్స్ని కానీ లేదా వెజిటేబుల్ కానీ స్టోర్ చేసేటప్పుడు ఇలా రౌండ్గా ఉన్న బాక్సెస్ కన్నా స్క్వేర్ టైప్లో ఉన్న బాక్సెస్ తీసుకోవడం చాలా బెస్ట్. దీనివల్ల ప్లేస్ అనేది చాలా వరకు కవర్ అవుతుంది. ఫ్రిడ్జ్ ఆర్గనైజేషన్కి సంబంధించి నేను ఎలాంటి వస్తువులను అయితే కొనలేదండి. నా కిచెన్లో ఉన్న వస్తువులతో మాత్రమే నేను ఆర్గనైజ్ చేసుకున్నాను. ఇడ్లీ పిండి మరియు దోశ పిండి వేయడానికి ఈ బాక్సెస్ని అయితే యూస్ చేస్తాను. మార్కెట్ నుంచి తీసుకొచ్చిన కరివేపాకుని శుభ్రం చేసి ఆకుల్ని తీసి ఒక బాక్స్లో పెట్టుకుంటాను. దీన్ని ఫ్రిడ్జ్లో ఆఖరి షెల్ఫ్లో పెట్టుకుంటాను. ఈ విధంగా పచ్చిమిర్చిని కూడా తొడిమలు తీసేసి బాక్స్లో పెట్టుకుంటాను. ఇక సెకండ్ షెల్ఫ్లో వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్ మరియు పచ్చళ్ళు, పాల మీగడ వేసిన డబ్బా మరియు నైట్ మిగిలిన కర్రీస్ ఏమైనా ఉంటే అవి ఒక బాక్స్లో పెట్టుకొని ఈ షెల్ఫ్లో పెట్టుకుంటాను. పాల గిన్నెపై మూత పెట్టి ఇదే షెల్ఫ్లో పెడతాను. ఇడ్లీ బ్యాటర్ మరియు దోశ బ్యాటర్ని ఇలాంటి బాక్స్లో స్టోర్ చేసుకుంటాను.
ఇక ఈ బాక్స్ని ఫస్ట్ షెల్ఫ్లో పెట్టుకుంటాను. నైట్ డిన్నర్ అయిపోయిన తర్వాత మిగిలిన కర్రీస్ ఏమైనా ఉంటే ఇలాంటి చిన్న గిన్నెలో పెట్టుకుంటాను. దీన్ని ఫస్ట్ షెల్ఫ్లో ఒక కార్నర్లో పెట్టుకుంటాను. ఇక ఫ్రిడ్జ్లో ఫస్ట్ షెల్ఫ్ని అయితే నేను కొంచెం ఖాళీగానే ఉంచుతాను. దీనివల్ల ఇంటికి ఎప్పుడైనా స్వీట్స్ని కానీ లేదా స్నాక్ ఐటమ్స్ని కానీ తీసుకొచ్చేటప్పుడు నేను అవి ఇక్కడే పెట్టుకుంటాను. ఇంకా ఈ ట్రేలో నా దగ్గర ఉన్న పాల ప్యాకెట్ మరియు పెరుగు ప్యాకెట్ని పెట్టుకుంటాను. ఇక డీప్ ఫ్రిడ్జ్లో నేను ఐస్ క్యూబ్స్ని మాత్రమే పెడతాను. ఎప్పుడైనా మార్కెట్ నుంచి చాక్లెట్స్ని తీసుకొస్తే అవి కూడా నేను డీప్ ఫ్రిడ్జ్లోనే పెట్టుకుంటాను. కిందన ఉన్న లాస్ట్ ట్రేలో నేను ఆనియన్స్ మరియు పొటాటోస్ని అయితే పెట్టుకుంటాను. చూసారు కదా, నేను ఈ విధంగా అయితే ఫ్రిడ్జ్ని ఆర్గనైజ్ చేసుకున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నా ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోవద్దు. నా ప్రీవియస్ వీడియోస్ని కూడా ఒకసారి చెక్ చేయండి. మీకు నచ్చితే తప్పకుండా లైక్ చేయండి. మరొక మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు టాటా, బాయ్ బాయ్.